이사갈 곳도 전세금도 부족한데 어떻게 하라고요? 계약갱신 청구권 못 쓰는 세입자들, 한결같은 고민거리입니다. 계약 기간이 만료되면 당장 갈 곳이 없습니다. 요즘 서울 곳곳 부동산 중개소에서 실제로 들려오는 말입니다. 집주인이 집을 판다는 통보를 받은 세입자들, 지금 비상이 걸렸습니다. 2년 더 살 수 있다고 믿었던 권리, 계약갱신 청구권. 그런데 이게 갑자기 쓸 수 없게 되는 상황이 생기고 있습니다. 왜 이런 일이 벌어지는 건지, 피해를 입는 세입자는 누구인지, 그리고 우리가 지금 당장 알아야 할 것은 무엇일까요?